สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนานะ มื้อนี้ก็ ป๊าดโธ่ อากาศร้อนนะเลยทุกคนนะ ตอนนี้เป็นเวลาตอนเที่ยงแล้วทุกคนนะ เลยอันสิเดินทางขึ้นป่าอีกทุกคน เพราะว่าหลายมื้อแล้วตั้งแต่เฮาลงมารอบนะ และเฮายังทันได้ยามแห้วเลยทุกคนนะ เดี๋ยวสิกลับขึ้นไปยามแห้วแน่ แล้วก็คิดฮอดกงมาให้ทุกคนเอ้ย เดี๋ยวอันสิกลับขึ้นไปนะ เพราะว่ามีหมากไฮต้นหนึ่งตอนน่ะกำลังสิสุกนะ บัดนี้ฮะ คิดว่าน่าสิสุกเลย เพราะว่าต้นนะฮะ ถ้าเกิดว่ามันสุกแต่ละปีนะ แบบพวกสัตว์ป่าเขาหลายทุกคนนะ เฮาก็เลยตั้งใจอยากเดินทางไปใส่ทุกคน แต่บ่ฮู้ว่าสุกหรือยัง เอ้า จั่งใดก็ติดตามรับชมไว้นำกันทุกคน มื้อนี้เดินทางเข้าป่าคนเดียวทุกคนเด้ ไปมาก็เสริมกำลังกัน เดี๋ยวจั่งใดยังไป ทีมงานมาด้วยนักงมปลานี่ ได้ทีมงานงมปลานะ เด้ ปอโถ โอ้ เฮ็ดดู ตะบ้าดอก ได้งมนำหมู่ เฮ็ดไปแล้วก็เอาขี้ตมทาใส่แขนใส่ขา แล้วก็ว่า โอ้ย ผู้สาวเห็นนะเขามักได้นี่ เขาว่าอ้ายอันนี้ดุขนาดว่า บัดใดแท้นะ เอาขี้ตมโอบๆ แล้วก็ไปนอนเว้น แม่นบ่ อันนี้เว้านะ ปั๊บเลยนะ เดี๋ยวปลาน่ะ ปอโถ โอ้ นี่ อันนั้นอีก นี่แหละ ปลา มีแต่ปลาขอ โอ้ ดูดขี้เลยนะ ดูดแน่น้อง นี่ทีมงาน ปลาขาได้รถใหม่นี่เฮ็ดงามเนาะเด้เนาะ ปลาโถ ไปลอยอยู่เนี่ยมึงกะ ไปลอยอยู่งาม นั่นแหละ เดี๋ยวก็มีบ้าง เออ โอ้ เฮ็ดงามได้เลย อันน่ะซื้อให้เมียนะ เออนะ บ่ซื้อทองให้เมียบ่นะ เออ เออ นี่นี่มันก็ว้าวเลย ซื้อทองไร อันนี้ซื้อทองให้เมียนะ เออ เอาเลย ซื้อทองละ อันนี้ อ๋อ รถใหม่ก็ได้ ทองก็ได้ เออ ก็ โอ้ สุด ก็ไป อีหลี ก็ไปดูปลาแล้วว่าปลาเล่า สุดอีหลีปีนี่เจ้านะ อ๋อ โดดแน่นอน แน่นอน เออ โอ้ ได้ นี่ก็ได้หลายอยู่ โอ้ย ได้หลายอะ ปลามันว่าแหละ มันเอาบุญ อันนี้ได้ซะ ทางน้ำ เออ ทางน้ำกิน ปลา เออ ว่าได้เท่านั้นเนาะ เออ โอ้ พอได้กินอยู่ ปลาว่า โอ้โถ อ่ะ เดินทางขึ้นป่าก่อน ไป เออ ขึ้นป่าไป ไปขึ้นรถ เอ้า อยู่เฮ็ดได้ เยอะอยู่แล้ว ไม่มีเงิน เอาแล้ว เออ บ่มีเงินแล้วจั่งหนีเข้าป่า อยู่บ้านน่ะเปลืองเงิน เห็นบ่นี่ เสียเงินแล้วนี่ เขา ไป เดี๋ยวเดินทางขึ้นป่ากันทุกคน วันนะ นี่ก็เขาเจ้ามาแต่ดูดน้อง มาแต่ดูดพายนะ เดี๋ยวเฮากัน นี่แหละ เดินทางขึ้น ตอนนี้เที่ยงแล้วทุกคน ตอนนี้เที่ยงเลย ไป เดินทางไปนำกันทุกคน เดี๋ยวไปรอบนี้ก็จักสิจักวัน แต่เฮาก็ยังบ่ได้กำหนดไว้นะ เดี๋ยวไปเบิ่งก่อน ว่าฝนสิตกก็บ่ตกจักเทื่อ อยู่ภูก็ตกอยู่บ้านมื้อเดียวนะ แห้ง แห้งแล้วก็เซาเลย อ่ะ ตอนนี้ก็เดินทางมาฮอดบ่อนเลยทุกคน มาแล้วก็มาอยู่จุดเก่านี่นะ พอดีเขาตั้งแคมป์ไว้นี่ มาแล้วก็เห็นรถทีมงานเขา น่าสิอยู่ลุ่ม เดี๋ยวลงไปเบิ่งก่อน เห็นดังฟืนดังไฟอยู่ลุ่มนะ โอ้ ช่วงนี้มานะ เฮาจะไปอยู่ทางอื่นบ่ได้เลยทุกคน เนื่องจากว่ามันบ่มีน้ำใช้นะ อยู่นี่นี่มีน้ำใช้สะดวกสบายเลย โอ้ นายพรานเพิ่นมาก่อนนะ อยู่นี่นะ มันสิมีน้ำไหลอยู่ตลอดเลยนะฮะ เป็นอ่าง ถือว่าเฮากะได้ใช้นะ มีน้ำใช้ ได้ สบายดี เออ สบายดี โอ้ มาจักโมง 4 โมง 4 โมง เออ 4 โมงเช้า 4 โมงเช้ามาแจ้งอยู่พระเซ เอาเลย โอ้ อ๋อ โธ่ อันนี้รอได้นี่ โอ้ ปลากัง เออ ได้นกอีก นกตัวหนึ่งกับปลากัง นกพีเดอร์นะฮะ งามมันดิ เจาะไม้เด้ นกสไลด์นะ เออ นกสไลด์ โอ้ โป๊กโป๊ก โอ้ แกงปลากัง เออ โอ้ แกงใส่ปลาบก พอดีเลย หิวข้าวพอดีเลย เออ งาจังหวะเลยเด้นี่ เออ ถ้า 30 นาทีเลยแม่น เก่ง เออ เอา ถือว่ามากก็โชคดีนะ ทีมงานมาก่อนทุกคน มากัน ไปได้แฮว ไปยามแล้วบ่ ไก่ป่าหนาวตัวหนึ่ง ถือไก่ป่า หนาวจะเอาข้ามไม่ได้เลย เออ หนาวเลย หนาวเลย แฮวน้อยบ่ แฮวเป็นแฮวน้อยเลย เออ แฮวน้อย อย่าว่าแฮวสปริง บ่ เห็นบ่แฮวสปริงกะ ที่ต่างเดียวนะบ่ สองบ่ สอง ต่อลงไปฮอดลุ่มบ่ ลงไปฮอดจนพุ้นนะ จนหมดน้ำตอนนั้นนะ จนหมดน้ำ เออ แสดงว่าบ่ถืก โอ้ย คันถืกมันก็คือกะนั่นแหละ ไม่เชื่อ แสดงว่ายังเหลืออยู่สองอะนะ ในนี่เด้ ในหลุมนี่เด้ เบิ่งละ เออ อยู่นี่นะ เบิ่งแล้วเลาะไปพี่ไปเช้านี่ก็ เออ โอเค โอเค อ่ะ ปลานี่นี่สระปลากลางก็สระแล้วนะ เออ แสดงว่ายังเหลือแต่อยู่ลุ่ม อยู่ลุ่มนะ น่าสิเป็นมื้ออื่นเช้าพู้นแหละทุกคน จังสิได้ไปเบิ่งนะ เป็นได้ก้มให้นะหั่น สุกเลย เออ หล่นเฮใหญ่ หล่นหลายไปหลาย ป๊าโธ่ โว้ย ได้มัก ขนาดได้กกนะฮะ เห็นแล้วไก่สะไปสะอะไร เออ เดี๋ยวจะหน่อยกินข้าวแล้ว เดี๋ยวสิไป กกนะฮะ ปีกายนี่ข้อยได้ไก่สองโต โอ้ กกนั่นแหละ ไก่ก็เขากินเนาะ ข้าว เดี๋ยวมื้อแลงนี่สิเพิกประมาณมืดๆ แน่ ป๊าด คันมันบ่ลง หลายไปหลาย โอ้ โอ้ย ขนาดนั้น โธ่ เอ้า ได้เรื่องทุกคน ถือว่าขึ้นมาถึงจังหวะพอดีนะ มาฮอดก็ลาบปากมีโลด ได้หำก่อนเลย นี่ฮะ ไป ผมจะไปเลย กูได้ เดี๋ยวสิลงไปใส่กกให้ กกที่ให้เฮาเว้านะ สุกอะ เดี๋ยวก็มีกกหนึ่งเลยพวก มันอยากพร้อมๆ กันแหละ เดี๋ยว ไปผมมันจะมีทางลง ปีกายนี่ก็ได้กระหอกหมอตัวหนึ่งในหั่น สูงบ่ หึ สูงบ่ กะสูงอยู่ แต่ว่ามันมีงาตำ งาตำ อ่ะ กินข้าวแล้วก็ไปใส่กรงไห้ก่อนทุกคน เดี๋ยวมันสิค่ำก่อนนะ นี่ก็ใกล้แล้ว พอดีหมอเจาะซ้ำนี่ เวลาเขาขึ้นป่ามานี่ได้ยินเสียงแมงอันนี้ฮ้องนะทุกคน แมงอี แมงจักจั่นนี่นะ ขึ้นฮอดบ้านจะจ่อยเลยได้ แบบว่ามันแห้งแล้งนั่นนะ มาแล้วมีแต่คิดอยากเมือโลด คันมาแนวเนี้ย แต่ก็แบบว่า พอลงไปแล้วก็คิดอยากมา บัดมาแล้วก็คิดอยากเมือ โอ้ย ขนาด แต่ว่าอันถึงเวลาก็มาแบบเฮิงๆ เลย เฮาขึ้นมาเทื่อหนึ่งนะ ไคแหน่ได้ ประมาณ 5 มื้อ 6 มื้อนะ เฮาขึ้นมาเทื่อหนึ่ง หรือว่าอาทิตย์ละเทื่อนะ เฮาขึ้นมา ถือว่าคัก อาทิตย์หนึ่งนี่เฮาขึ้นมาอยู่ป่านี่ประมาณ 2 วัน ถือว่าคักเลยทุกคน แต่ถ้าว่ามาอยู่เฮิงนี่ โอ้ น่าเบื่อแฮง กับอากาศแห้งแล้ง ถ้าเกิดว่าฝนตกก็สิคักอยู่ดอก มาเจอกระฮอกเลยทุกคน เขาดีอยู่ เบิ่งหมากหล่นหลายเลย ตอนนี้เฮามาเอาขึ้นเทิงนะ เบิ่งได้นี่ก็เข้าสองสามโตทุกคน มันไล่กันมานะ เบิ่งได้นี่เฮายิงนกเผาตกเลยตัวหนึ่ง อยู่ลุ่ม สามโตแล้วทุกคน สามโตแล้ว ย้อนตัวหนึ่งนะ ย้อนตัวหนึ่ง อยู่บ่ตัวหนึ่ง นี่นายพรานทองสามาทุกคน มาเพิ่นว่าเพิ่นได้หมูน้อยตัวหนึ่ง ส่ำแข้งนี่แหละว่า ลูกหมูนั่นแหละทุกคนนะ โอ้ ถือว่ายังอันมันอยู่ มันลูกมัน ได้นี่ก็เอาลงไปเก็บอันนั้นไว้ โอ้ เสียงนกคอ เดี๋ยวสิต่อนกคอมันก่อน เสียงนกเป่านะ อยู่นอก เพราะมันบ่เข้า ตอนนี้ก็เริ่มมืดแล้วทุกคนนะ เดี๋ยวจักหน่อยเฮาสิเฮ็ดวางอันที่เฮามาเพิกตอนเช้าทุกคน เดี๋ยวสิเฮ็ดวางนี่ เวลานั้นแหละ เฮามาแล้วมีแต่นั่งยิงอย่างเดียวเลย สบายเลย อ่ะ เดี๋ยวจังใดก็เดี๋ยวจัดการก่อน ตอนนี้ก็กลับมาบ่อนแล้วทุกคน เดี๋ยวมาคั่วนกก่อน มื้อนี้ได้นกเป่าสองโตแล้วก็กระไนอีกตัวหนึ่งทุกคน เดี๋ยวมาเฮ็ดกินก่อน ถือว่าเดินทางมามื้อแรกก็ประเดิมได้ดีอยู่นะ เดี๋ยวตอนเช้านี่ไปตั้งแต่เช้าๆ โลด คิดว่านะ กระฮอกน่าสิเข้าดีทุกคน เพราะว่าตอนเฮาไปนะกระฮอกมันอยู่ในหั่น มันตื่นเฮาแหละ พอย่างเข้าไปมันก็ปบแหละ อ้าว ปิ้งนกได้มื้อนี้ ลูกเป่าทุกคน ตีลูกเป่า คือสองคน มื้อนี้กินเซิบๆ ไปก่อน เออ เดี๋ยวอันนั้นวะ สุกแล้วเด้ ได้เวลา เอามันเสียบบ่ โอ้ สุดในน้องเป่านี่แหละ มื้อหน้าฟาดลุยหมดเก่งนะ อึ๊บ เอาอะไรนี่ โอ้ แม่นอยู่นี่ก็มีอยู่นะ เออ นี่ มามามา กินข้าวนำกัน โอ้จูกินน้องเป่านี่ อันนั้นเข้าไปเลย อู้เลย เออ มาทุกคนมา ปิ้งนก เอาทำเครื่องในมันสิได้ก่อนนะ อ่ะ คักเลยเนาะ คักเลย ไข่มันก็ ใส่มันที่โทนมันนี่ โอ้ย คักเลย น้ำมาให้กินน้ำ รักเลย รักขนาดเป็น รักบ่ บ่ยอมเข้า ห้องอยู่นอกพุ้น ห้องอยู่อื่นพุ้น เจ้าบุญอยู่ มันบินกลับมาสองตัว ท้องหลากับท้องแห้ง บ่หัดจักโตเลยนะ โอ้ นี่นกเป่าสองโตแล้วก็กระฮอกดินตัวหนึ่ง กระฮอกดินน่ะอยู่ลุ่มพุ้น สามบาทสามตัว ได้ยิงสามบาทหนึ่ง โอ้ คักขนาด ได้เข้ามาบ้านแล้วได้ยินรสอาหารน่ะ บ้านกินปลาบ่ อ่ะ ตอนนี้ก็กินข้าวกินน้ำเรียบร้อย ดมกาแฟก่อนทุกคน ดมกาแฟก่อนนอน เดี๋ยวพังเบิ่งประมาณอันนั้นจังสิไปเลาะนะ เบิ่งให้มันสงัดก่อนทุกคน ให้สงัดลมก่อน ตอนนี้ยังลมอยู่ เอ้า เดี๋ยวจังใดกะ คลิปนี้กะสิจบเพียงส่ำนี้ก่อนทุกคน เดี๋ยวจังใดเจอกันในคลิปวิดีโอต่อไปทุกคน